హాయ్ అండి. ఈరోజైతే నేను పన్నీర్ కర్రీ చేస్తున్నానండి. ఇంకా చూడండి మా బాబు అయితే పట్టుకున్నారు. ఇది మొన్న అమ్మ తీసుకొచ్చిందండి పన్నీరు. ఇంకా చూడండి 2 టమాటాలు, 2 ఉల్లిపాయలు, 2 పచ్చిమిర్చి అయితే ఫస్ట్ మగ్గబెట్టుకుంటున్నాను. నేను ఇది ఒక ఛానల్లో చూసానండి, యూట్యూబ్ ఛానల్లో. ఇంకా వాళ్ళైతే ఇలా చేసుకున్నారు. చాలా స్టైల్లో చేస్తున్నారు. యూట్యూబ్లో చాలా స్టైల్స్లో ఉందండి పన్నీర్ కర్రీ అంటే. నేను ఫస్ట్ ఇదైతే ట్రై చేస్తున్నాను. నెక్స్ట్ మళ్ళీ పన్నీర్ ఉన్నప్పుడు ఇంకొక వెరైటీ చేసుకుంటాను, ఇంకొక స్టైల్లో. ఇప్పుడైతే ఇలా చేస్తున్నానండి నేను కర్రీ. నా కర్రీ ఫుల్ వీడియో మొత్తం నా ఛానల్లో పెడతాను, చూడండి వెళ్ళి నేను ఎలా చేశాను ఏంటనేది. చూడండి ఇవైతే ఫ్రై చేసేసుకుని ఇంకా కర్రీ అయితే చేసేసానండి. ఇంకా వీడియో మొత్తం ఫుల్ వీడియో నా ఛానల్ ఉంటుంది చూడండి. ఫైనల్ కదా కర్రీ అయిపోయిందండి. బాయ్ అండి.